มาหาทีมงานเสี่ยมังกรอีกแล้วครับ วันนี้ครับ ทำงานใกล้กันอีกแล้ว โอ้โห ดูรถของเสี่ยมังกรครับ อันนี้น้ำสำหรับมาอาบแม่นบ่ครับเนี่ย ไว้บ่ว่าหั่น ฮะ ส่วนมากก็มีแต่ลูกพี่เพิ่นแหละครับ อาบ โอ้ ใกล้บ้านผมขี่มอไซค์กลับไปอาบบ้าน เจ้ เออ เจ้ามอไซค์มาบ่ นี่มอไซค์เจ้าแม่นบ่ บ่ล่ะ ขี่เป็นตัวเล่นน้ำอ่างนะ มาเป็นเด็กน้อยว่าจักรยานพากันมา เอ้า บ้านเจ้าอยู่ใกล้ๆ นี่บ่ครับ ผมอยู่บ้านเดียวกันครับ คนแก่นะครับ เต้ ครับ มันบ่ไกลจากนี่แม่นบ่นี่ ครับ อันบ้านนะ ครับ บ่ 3-4 กิโลเดียวครับทุกคน อันนี้กำลังนึ่งข้าวครับ เอ้ย แผนกเฮ็ดกับข้าวแนวกิน พุ้นน่ะ อุปกรณ์ทั้งน้ำแข็ง ทั้งน้ำ ทั้งเตรียมพร้อม มีทุกอย่างเลย บ่คือเฮาดิ มีแต่อาหารเลย นี่เป็นในบ้านนะครับผม เออ บ่ได้เก็บเข้าไปบ่ ยามเอารถขึ้น นะครับ ได้เก็บเมี้ยนหลายบ่เนี่ย เอารถขึ้นครับ นี่แหละครับ เอาเข้ากลางครับ พวกสูงเอาเข้ากลาง เออ ไป พุ้นครับ ลงไปเบิ่งรถ เจ้าเน็กเจนครับ แมวใหญ่ ลุยหนองน้ำครับวันนี้ครับ เสียงวีวีพุ้น มันคือเอาหลายอย่างเนี่ย ฮะ มา ถือซอย ไปย่านเจ้าหิวข้าว ก็เลยถือไปซื่อๆ จักไปทางไหนดิพี่น้อง ข้ามสปริงเวย์ใส่บุแล้วว่า ฮะ มันสิได้ข้ามสปริงเวย์อยู่ เดินมาถึงหน้างานครับ โอ้โห เล่นขี้ตมครับ ปลาไหล หวานงูดเลย ฮะ ไหวตัวว่างู ปลาไหลบ่มีบ่ เออ ปานงานหลวงวะ ลุยปานงานหลวงวะ เอ้า มันเป็นบวกอยู่นี่หรือว่าน้ำมันออกเนี่ย อ๋อ เจ๊ นั่งนี่ก็สนุก อ่ะ เจ๊ นั่งก่อนค่ะ นั่งก่อน แนวกิน เดี๋ยว ปิกนิก บอกอายุแล้ว ปิกนิกหน้างาน มีปีกายเขาเจ้ามายางลงไปจกได้สองโบก ห้อย เออ ตรงเนี้ย นี่ห้อย ห้อย ห้อย เจ๊ ห้อยมันขาด ห้อยโค ปีกายวะ โอ้ย แกนอยู่ดอกเนี่ย ปีนี้ใส่เนี่ยอยู่มันแห้ง เออ เป็นนวมๆ เนาะ เอาไม้ห้องป่ะเนี่ย ยัง อ๋อ ยังไม่ถึงกับเอาไม้รองครับ ตอนนี้ครับ เอารถมาทางไหน รถแมคโครยางมาทางไหน ฮะ ออกทางอยู่วะ ยางมาพุ้น ปลาทางนี้แหละ ลงมาดิ โอ้ ลงมานี่ บ้านมาทางนี้ จะมาทางนี้ อ้อมพี่อยู่ ห้อยยางลงมาเฮ็ดนี่แล้วมั้ยเนี่ย เฮ็ดจากตรงนี้ขึ้นไป แสดงว่าผ่าน เฮ็ดไปเบิดเลยบ่ครับเสี่ยเนี่ย ครับ ยาวไปพุ้น เพื่อให้ฮอดคันแดง ไปเขาจะเอาไป อันนี้แดนเพิ่นบ่นั่น ทางนั้น เนี่ยครับ แดนมาหั่น เสียงมากกว่านี้ เสียงมาฮอดตะเกียงเลย อันนี้ขึ้นดิน ครับ ดินขึ้นทางป่ายางพี่ แ แค่นี้ ทางนี้ของผู้อื่น อ๋อ แค่มองอย่างเดียวแล้วเราเป็นผู้นี่แหละ มาฮอดเป็นอย่าง ครับ เสียงว่านี่ ฮอดเสียง ทางนี้ก็ฮอดนี่ แหลมไปพุ้น ตายแหลม ๆ โอ้ย เป็นห้วยยาวไปเลยตัวนี้ เห็นบ่ พุ้นเนี่ยครับ ขนม ครับ ปลาไหลบ่มีเนาะ คือบ่มีปลาไหลวะ ขี้ตมเละๆ มาเดินดูหน่อยครับ นี่ครับ ปากสระน่าจะไปตรงนี้ครับผม โอ้ เป็นดินยังไง เป็นดินค่อนข้างจะเละนะครับ เละข้างล่าง ดินดำ เสี่ยมังกรครับ โอ้ เป็นตามีกบหัว เสี่ยมังกรเตรียมการบ้านมาอยู่ครับ งานยากนะครับผม แต่ว่างานได้ราคา ก็น่าทำนะครับผม บวมไปหมดเลยครับ เละไปหมดเลยครับ เละเป็นโจกแล้วเนี่ย ต้องพยายามตักดินขึ้นก่อนนะครับ ไม่ให้ตักน้ำขึ้นไป เอาตักดินขึ้นไปล้อมก่อนครับ โอ้ อันตรายนะครับเนี่ย ดู ขนาดยืนอยู่สูงๆ นะครับ ยังยบยับยบยับอยู่ครับ นะครับ ดู 320 เน็กเจนครับ เร่งแรงไม่ได้ครับ เร่งเบาๆ งอน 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 ถ้าชันๆ ไม่ได้ครับ ดินแบบนี้ต้องสโลปเยอะๆ หน่อย ชันๆ นี่ไม่อยู่เลยครับ